Chapter 3. Ἦν δὲ ἄνθρωπος ἐκ τῶν Φαρισαίων, Νικοδήμος ὄνομα αὐτῷ, ἀρχὸν τῶν Ἰουδαίων. Οὗτος ἦλθεν πρὸς αὐτὸν νύκτος καὶ εἶπεν αὐτῷ· Ῥαββί, οἴδαμεν ὅτι ἀπὸ Θεοῦ ἐληλύθας διδάσκαλος· οὐδεὶς γὰρ ταῦτα τὰ σημεῖα δύναται ποιεῖν ἅ σοι ποιεῖς, ἐὰν μὴ ἦ ὁ Θεὸς μετ᾽ αὐτοῦ. Ἀπεκριθὲ ὁ Ἰησοῦς καὶ εἶπεν αὐτῷ· Ἀμὴν ἀμὴν λέγω σοι, ἐὰν μή τις γεννηθῇ ἀνώθεν, οὐ δύναται ἰδεῖν τὴν βασιλείαν τοῦ Θεοῦ. Λέγει πρὸς αὐτὸν ὁ Νικοδήμος· Πῶς δύναται ἄνθρωπος γεννηθῆναι γηρὸν ὢν; Μὴ δύναται εἰς τὴν κοιλίαν τῆς μητρὸς αὐτοῦ δυτηρὸν εἰσελθεῖν καὶ γεννηθῆναι; Ἀπεκριθὲ Ἰησοῦς· Ἀμὴν ἀμὴν λέγω σοι, ἐὰν μή τις γεννηθῇ ἐξ ὕδατος καὶ πνεύματος, οὐ δύναται εἰσελθεῖν εἰς τὴν βασιλείαν τοῦ Θεοῦ. Τὸ γεγεννημένον ἐκ τῆς σαρκός, σὰρξ ἐστιν, καὶ τὸ γεγεννημένον ἐκ τοῦ πνεύματος, πνεῦμά ἐστιν. Μὴ θαυμάσῃς ὅτι εἶπόν σοι, δή οὐμάς γεννηθῆναι ἀνώθεν. Τὸ πνεῦμα ὅπου θέλει πνέει, καὶ τὴν φωνὴν αὐτοῦ ἀκουείς, ἀλλ᾽ οὐκ οἶδες πόθεν ἔρχεται καὶ ποῦ ὑπάγει. Οὐτὸς ἐστιν πᾶς ὁ γεγεννημένος ἐκ τοῦ πνεύματος. Ἀπεκριθὲ Νικοδήμος καὶ εἶπεν αὐτῷ· Πῶς δύναται ταῦτα γενέσθαι; Ἀπεκριθὲ Ἰησοῦς καὶ εἶπεν αὐτῷ· Σὺ εἶ ὁ διδάσκαλος τοῦ Ἰσραὴλ καὶ ταῦτα οὐ γινώσκεις; Ἀμὴν ἀμὴν λέγω σοι, ὅτι ὃ οἴδαμεν λαλοῦμεν, καὶ ὃ ἑωράκαμεν μαρτυροῦμεν, καὶ τὴν μαρτυρίαν ἡμῶν οὐ λαμβάνετε. Ἦ τα ἐπιγαῖα εἶπον ὑμῖν, καὶ οὐ πιστεύετε· πῶς ἐὰν εἴπω ὑμῖν τὰ ἐπουράνια, πιστεύσητε; Καὶ οὐδεὶς ἀναβεβήκεν εἰς τὸν οὐρανόν, εἰ μὴ ὁ ἐκ τοῦ οὐρανοῦ καταβάς, ὁ υἱὸς τοῦ ἀνθρώπου ὁ ὢν ἐν τῷ οὐρανῷ. Καὶ καθὼς Μωσῆς ὑψώσεν τὸν ὄφιν ἐν τῇ ἐρήμῳ, οὐτὼς ὑψωθῆναι δὲ τὸν υἱὸν τοῦ ἀνθρώπου, ἵνα πᾶς ὁ πιστεύων εἰς αὐτὸν μὴ ἀπολેται, ἀλλ᾽ ἔχει ζωὴν αἰώνιον. Οὐτὸς γὰρ ἠγαπήσεν ὁ Θεὸς τὸν κόσμον, ὥστε τὸν υἱὸν αὐτοῦ τὸν μονογενῆ ἔδωκεν, ἵνα πᾶς ὁ πιστεύων εἰς αὐτὸν μὴ ἀπολેται, ἀλλ᾽ ἔχει ζωὴν αἰώνιον. Οὐ γὰρ ἀπέστειλεν ὁ Θεὸς τὸν υἱὸν αὐτοῦ εἰς τὸν κόσμον, ἵνα κρινῇ τὸν κόσμον, ἀλλ᾽ ἵνα σωθῇ ὁ κόσμος δι᾽ αὐτοῦ. Ὁ πιστεύων εἰς αὐτὸν οὐ κρίνεται· ὁ δὲ μὴ πιστεύων ἤδη κεκρίθη, ὅτι μὴ πεπίστευκεν εἰς τὸ ὄνομα τοῦ μονογενοῦς Υἱοῦ τοῦ Θεοῦ. Αὕτη δέ ἐστιν ἡ κρίσις, ὅτι τὸ φῶς ἐληλύθεν εἰς τὸν κόσμον, καὶ ἠγάπησαν οἱ ἄνθρωποι μᾶλλον τὸ σκότος ἢ τὸ φῶς, ἦν γὰρ πονηρὰ αὐτῶν τὰ ἔργα. Πᾶς γὰρ ὁ φαῦλα πρασσών μισεῖ τὸ φῶς, καὶ οὐκ ἔρχεται πρὸς τὸ φῶς, ἵνα μὴ ἐλεγχθῇ τὰ ἔργα αὐτοῦ. Ἡ δὲ ποιῶν τὴν ἀλήθειαν ἔρχεται πρὸς τὸ φῶς, ἵνα φανερωθῇ αὐτοῦ τὰ ἔργα, ὅτι ἐν Θεῷ ἐστιν ἐργασμένα. Μετὰ ταῦτα ἦλθεν ὁ Ἰησοῦς καὶ οἱ μαθηταὶ αὐτοῦ εἰς τὴν Ἰουδαίαν γῆν, καὶ εἶκε διατρίβειν μετ᾽ αὐτῶν καὶ ἐβάπτιζεν. Ἦν δὲ καὶ Ἰωάννης βαπτιζὼν ἐν Αἰνὼν ἔγγυς τοῦ Σαλήμ, ὅτι ἥδατα πολλά ἦν ἐκεί, καὶ περιγίνοντα καὶ ἐβαπτιζόντα. Ὑπὸ γὰρ ἦν βεβλημένος εἰς τὴν φύλακιν ὁ Ἰωάννης. Ἐγένετο οὖν ζητήσεις ἐκ τῶν μαθητῶν Ἰωάννου μετὰ Ἰουδαίου περὶ καθαρισμοῦ. Καὶ ἦλθον πρὸς τὸν Ἰωάννην καὶ εἶπον αὐτῷ· Ῥαββί, ὃς ἦν μετὰ σοῦ πήραν τοῦ Ἰορδάνου, ὃ σοῦ μεμαρτυρήκας, ἴδε οὗτος βαπτιζεί, καὶ πάντες ἔρχονται πρὸς αὐτόν. Ἀπεκρίθη Ἰωάννης καὶ εἶπεν· Οὐ δύναται ἀνθρώπος λαμβανεῖν οὐδέν, ἐὰν μὴ ἦ δεδόμενον αὐτῷ ἐκ τοῦ οὐρανοῦ. Αὐτοὶ ὑμεῖς μαρτυρεῖτε ὅτι εἶπον· οὐκ εἰμὶ ἐγὼ ὁ Χριστός, ἀλλ᾽ ὅτι ἀποσταλμένος εἰμὶ ἐμπρόσθεν ἐκείνου. Ὁ ἑκών τιν νύμφην νύμφιος ἐστιν· ὁ δὲ φίλος τοῦ νύμφιου ὁ ἑστηκὼς καὶ ἀκουών αὐτοῦ χάρᾳ χαίρει διὰ τὴν φωνὴν τοῦ νύμφιου. Αὕτη οὖν ἡ χαρὰ ἡ ἐμὴ πεπληρώθη. Ἐκεῖνον δὲ αὐξανεῖν, ἐμὲ δὲ ἐλαττούσθαι. Ὁ ἀνώθεν ἐρχόμενος ἐπάνω παντῶν ἐστιν· ὁ ὢν ἐκ τῆς γῆς, ἐκ τῆς γῆς ἐστιν καὶ ἐκ τῆς γῆς λαλεῖ. Ὁ ἐκ τοῦ οὐρανοῦ ἐρχόμενος ἐπάνω παντῶν ἐστιν. Καὶ ὁ ἑώρακεν καὶ ἤκουσεν, τοῦτο μαρτυρεῖ, καὶ τὴν μαρτυρίαν αὐτοῦ οὐδεὶς λαμβανεῖ. Ὁ λαβών αὐτοῦ τὴν μαρτυρίαν ἐσφραγίσθη ὅτι ὁ Θεὸς ἀληθής ἐστιν. Ὃν γὰρ ἀπέστειλεν ὁ Θεός, τὰ ῥήματα τοῦ Θεοῦ λαλεῖ· οὗ γὰρ ἐκ μετροῦ διδόσιν ὁ Θεὸς τὸ Πνεῦμα. Ὁ Πατὴρ ἀγαπᾷ τὸν Υἱόν, καὶ πάντα δεδόκεν ἐν τῇ χειρὶ αὐτοῦ. Ὁ πιστεύων εἰς τὸν Υἱὸν ἔχει ζωὴν αἰώνιον, ὁ δὲ ἀπειθών τῷ Υἱῷ οὐκ ὄψεται τὴν ζωήν, ἀλλ᾽ ἡ ὄργη τοῦ Θεοῦ μένει ἐπ᾽ αὐτόν.